여름철 빨래 쉰내. 세탁기에 이것 한 컵이면 싹 사라집니다. 세탁해도 옷에서 나는 퀴퀴한 냄새. 왜 안 없어질까요? 섬유유연제, 향기세제. 다 소용없는 이유가 있습니다. 땀 속에는 단백질과 지방산이 들어있는데 일반 세제로는 잘 분해되지 않아요. 그래서 땀 성분이 남아 세균까지 번식하고 냄새가 계속 나는 거죠. 이럴 땐 세탁기에 과탄산소다 한 컵을 넣어보세요. 과탄산소다는 물에 녹으면서 산소를 방출해 땀 성분을 화학적으로 분해하고 세균과 곰팡이까지 없애줍니다. 다만 과탄산소다는 찬물에는 잘 녹지 않기 때문에 세탁기 물온도를 40도 정도로 설정하고 세탁을 돌려주세요. 특히 여름철 운동복, 수건, 흰 셔츠까지 새 옷처럼 상쾌해집니다. 오늘부터 과탄산소다 한 컵으로 쉰내 없는 세탁 직접 경험해보세요.